ที่ออกมาแสดงธรรมนี่ก็บ่ได้แสดงเพื่อว่าสิให้คนมาเคารพนับถือ บ่ได้เพื่อว่าสิให้คนมาเอาอกเอาใจนิยมชมชอบสรรเสริญ บ่ได้ต้องการว่าเอาดอกไม้มาถวาย หานั่นหานี่มาเอาอกเอาใจ บ่มีเด้อ แล้วก็บ่ต้องมาเว้าเอาใจ บ่ต้องหานั่นหานี่มาให้ ที่แสดงธรรมทั้งเบิด อยากให้ทุกคนรู้ความจริง อยากให้ทุกคนนำบ่กลับมาเกิดอีก มันเป็นหยังจั่งทุกข์ ก็เพราะว่ามันเกิดนั่นแหละ มันเป็นหยังจั่งตาย ก็เพราะว่ามันเกิดนั่นแหละ มันจั่งตาย แม่นบ่ล่ะ มันบ่ได้ตายนำแนวอื่น มันตายนำเกิด นั่นแหละ ที่สรรหาวิธีต่างๆ มา คำว่าสรรหาเนี่ยบ่แม่นคิดเอาเด้ เฮ็ดมาก่อนเบิดแล้ว จั่งนำมาบอกผู้อื่นได้ ที่แนะนำแต่ละคน แต่ละคน แต่ละแบบ แต่ละอย่าง เฮ็ดก่อนแล้ว เฮ็ดเป็นแล้ว บ่แม่นจินตนาการ บ่แม่นจดจำมา แล้วจั่งสิเอามาบอกแบบนั้นแบบนี้เด้ เฮ็ดมา เฮ็ดเป็นเบิดแล้ว นั่นแหละ แต่ทุกคนที่เดินทางมาปฏิบัตินำนี่ มาถึงแล้วก็ ถ้าลองมา ลองฝึกเล่นๆ นำเบิ่งดู มันก็เป็นอีหลีโลด แม่นบ่ล่ะ แต่ละคน แต่ละคนที่เดินทางมานี่ มาหาหลวงพ่อนี่ บ่แม่นว่ามาชมบารมี มาขอบุญ มาให้อวยพร เอานั่นเอานี่มาถวาย หรือมาเว้าย้อง เอาอกเอาใจ บ่ต้องการอันนั้น อยากให้ทุกคนฮู้แนวทางที่สินำตัวเองออกจากทุกข์ เว้าสุดใจเลยนี่ อยากให้สรรพสัตว์เบิดโลกนี่ไปนิพพานอย่างเดียวเท่านั้นเด้ เนี่ย บ่อยากได้หยัง จักบ่ล่ะ บ่หม่องมันสุดเลย ทุกชีวิตสรรพสัตว์ ทั้งปวกทั้งไฮ่ ขี้ไส้เดือนพุ้นละ สิภาษาหยังกับคน อยากให้ไปนิพพานอย่างเดียว บ่อยากให้มาเกิดอีก ที่นำวิธีนั่นวิธีนี้มา ให้ทดสอบ ให้ทดลอง แล้วก็ให้ฮู้เห็นด้วยตัวเองเด้ มันบ่มีผู้ใดเฮ็ดให้ไผได้ เฮาบ่อาจสามารถเฮ็ดให้ได้ คนผู้นั้นต้องฝึกหัดเอาเอง เมื่อเป็นเอาเองแล้ว เชื่อหรือบ่เชื่อ เป็น เชื่อหรือบ่เชื่อ ก็อยู่นำผู้นั้น แต่เฮาบอกวิธีให้ได้ ถ้าเฮ็ดตามปึ๊บก็เป็นเบิดทุกอย่างคือกัน แม่นบ่ล่ะ ที่เว้ามาต่างๆ แต่ละมื้อแต่ละเว็นนั่นนะ เฮ็ดเป็นเบิดทุกอย่างแล้วเด้นั่น ด้านนี้ มันก็สิมีความหมายหยัง เฮาเฮ็ดเป็น เฮาก็เว้าซื่อๆ แต่เฮาหาวิธีมาให้ทุกคนเฮ็ดให้มันเป็นนำ เฮ็ดมันได้นำนะ